小生这厢有礼了。 小堂还礼。 儿啊，快到后堂歇歇去吧。来，徒儿们诵经上供。 是。好美妙的琴声呀！小生潘必正，游历四方，来到金陵城白云观，探望姑母。不想遇见仙姑陈妙常。从庙场才谈起。只是这情深书意，乃是烦闷的证据。待我进去与他交谈。我得找个理由。对了，提琴。 门外何人？ 是我。 你是哪个？ 潘必正。 天色已晚，你来做甚？ 琴声美妙，我是循声而来。 委屈了先生的耳朵。 不，不，不。 潘先生，请坐。 方才听仙姑的琴声，分明是在思念，不知仙姑思念何人呐？ 啊，这…… 胸中块垒，何不一吐为快？ 庙场不幸，身逢乱世，与家人离散。啊，我实在思念家人了。敢问先生来龙去脉？ 仙姑。 这个幽雅的书声，莫非也在此弹古董？ 刚才听仙姑弹琴，此曲名为《广寒雨》，正是出家人所弹之曲。可惜呀，长箫孤冷，难与旁亲。 潘相公言重了，出家人自当寂寞。 仙姑，仙姑，仙姑，哎呀，仙姑！出家人每日抄写经卷，相伴摇琴，不幸得很呐。相公，那司马相如与卓文君乃是一对私奔的男女，莫非你有意轻薄于我？ 不不不。 好啊，我去告诉师父，看你姑母如何发落。 啊，仙姑，啊，仙姑，小生出言不慎，不可当真，原谅我吧。哎呀，原谅我吧。小生告辞。 哎呀，潘相公，哎呀，潘相公，哎，站住！啊，要下雨了。哎，天下路啊，你要小心了。 啊，仙姑，你看，好大的雨呀！ 楼芳。 带路。 老爷，快走啊！ 老爷， 好，不要忘记老岳父姓王。 哦。哎，这个小道姑是个哑子。 哎，楼芳，说话客气些。 哎，这是我家老爷来此游玩的。哑姑。 哦，老人家 来了。 你是何人？ 白云观观主潘福臣，这厢有礼。 老人家，我等乃紫金山。哦，欲问白云观名一座幽雅的观园也。 徒儿们前来见礼。 还礼。 老爷，你看。 围巾、书画，哎，哈哈哈哈，这倒是新鲜的事儿。 诵经之余，琴棋书画，乃寻常之事。 我们老爷围棋下得好，馆内可有围棋高手，出来一道下下围棋。 这景色美妙得很。 哦，他可是我们馆内的围棋高手啊。 哦，不妨引来一较。 好好，妙常，妙常， 惊鸿眨眼人轻轻。馆内常听仙，弹桩书鼓到孤崖，不几分要上平天。 这就是会弹琴、会下棋的陈妙常。 师祖在上，道姑陈妙常有礼。 还礼。 妙常，你留在此地陪客，我就失陪了。 实在听仙姑的琴声，真是妙不可言，佩服，佩服。 夸奖了。 不知仙姑何方人士？ 小道乃徽州人士。 哦，徽州一带文风颇盛呐。 敢问先生来历？ 临安人士常与笔墨打交道。 我们老爷姓王，围棋下得好，可否一道下下围棋？ 原来是王相公，小道奉陪。先生，你是执白还是执黑？ 仙姑执黑先赢。 恭敬不如从命。 看你的出去，蛮有气度，不知何人所教？ 琴棋书画乃是家传。你这是明修栈道，暗度陈仓。 仙姑果然聪慧，不知你是何应对？ 这有何难？仙姑果然高才，待我赋诗一首，赠与仙姑。 请讲。先生的文采嘛，倒是比妓女高一些。不过，小童也要试你一首。 请讲。哎呀呀呀呀！仙姑果然是个聪明的才女，不过你千万不要违背学生的好意。 观先生作诗下棋，好不斯文，想不到竟说出如此话语。哦，先生，看天色已晚，你们还是早些下山吧。 哎，老爷，天色已晚，再说紫金山上还有野狼出没，我们还是住在这里吧。 哎，好，好，好。 雅姑啊，你要好好安顿。 哎，开个房间。你可知道我们老爷的身份？啊？客房要安排好一些。 随遇而安嘛。 这个时间门房？怎么是块门板？老爷，这里只有一块门板，你我两个人怎么能睡啊？ 哎，将就些睡嘛。妙，妙得很呐！ 陈庙长，我记得你。相公，相公，哎呀，你倒是出来呀！我在房间里叹气，毛病怎么会好呢？相公，哎呦， 前日白云观来了一位十二公子，他落落大方，一表人才。 相公晓得他与陈庙长一道下棋，哈哈，立刻就生病了。相公，要不要我去把陈庙长叫来？ 你以为我看不出来？ 相公只要听见陈庙长弹琴，你就神魂颠倒，你是打翻了醋坛子，得了相思病。 庙长，快走呀！ 相公，相公，陈庙长他来啦！ 庙长， 才孩儿，姑姑，孩儿啊！孩儿啊！哎呦，孩儿啊，你怎会病成这个样子？ 姑姑请坐。 潘相公，你好啊！ 孩儿啊，我好不了了。好好的，怎会是啊？ 老太太，相公的病重得很呐。他这个病，白天倒还好，哎，夜里向忙起来，睡不着觉。 莫不是战乱不祥难吞咽？ 不是的，众家姑姐送的茶碗，可口得很呐。 莫不是你不比我受苦？ 不对，不对，不对，夜里向我总是为他关门窗盖被头，相公怎么会感冒呢？而去。 妙常，你有什么办法？ 我来开一个药方。 药方？ 药方？你且听来。 哦，是啊。最好把地板敲烂掉。哦，是啊，对啊，对啊。相思藤？ 相思藤，一名狗官草，休要将它剪断。剪脱相思， 莲心蜜糖， 不可吃醋。 哎呀，妙常啊，这是什么药方啊？